హాయ్ హలో నమస్తే, నేను మీ ససి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ కుక్ ఈజీ విత్ ససి. ఈరోజు నేను చేయబోయే వీడియో అన్బాక్సింగ్ వీడియో. అదేంటి అంటే అమెజాన్ కంపెనీలో మొన్న ఆర్డర్ చేసాము ఒక 2 days బ్యాక్. వ్యాక్యూమ్ క్లీనర్, డీప్ వ్యాక్యూమ్ క్లీనర్ బేసిక్స్ చాలా బాగున్నాయి. ఇది ఎలా ఉందో ఒకసారి ఓపెన్ చేసి చూసాను. దీంతోనే తర్వాత పని ఉంది, ఇది పక్కన పెట్టేస్తున్నా. ఇది పైప్, క్లీనింగ్ పైప్, దానికి ఇది అటాచ్ చేయాలి. నెక్స్ట్ ఇవన్నీ మనము బుక్ చూసే ఇన్స్టాలేషన్ చేసుకోవాలి, మనకి కూడా కొత్త కదా. ఓకే, బాక్స్లు అయిపోయినాయి మొత్తం. ఫస్ట్ మనకి మెయిన్ వచ్చేసి ఇదే వ్యాక్యూమ్ క్లీనర్లో మెయిన్ పార్ట్ ఇది. ఇంకా దీన్ని ఇవన్నీ కూడా మనం ఎలా ఇన్స్టాలేషన్ చేయాలి అనేది ఇది మన ఈ యూజర్ మాన్యువల్ చూసుకుంటూ మొత్తం ఇన్స్టాలేషన్ చేసుకోవాలి. దీంట్లో చక్కగా ఏ పార్ట్ ఏంటనేది ఇక్కడ ఇచ్చాడు, నెంబర్స్ ఇచ్చాడు. ఈ నెంబర్స్ ఇక్కడ ఆ నెంబర్స్తో ఏమేమి పనిచేస్తాయి అంటే అది ఈ పార్ట్ ఉంది, ఈ పార్ట్ ఈ పిక్ అనేది ఇక్కడ చెక్ చేసుకోవాలి. ఈ పిక్చర్స్లో చెక్ చేసుకొని ఇది ఎక్కడుందో చెక్ చేసుకొని ఆ నెంబర్కి వచ్చి ఇక్కడ చూసుకుంటే చక్కగా ఇది దేనికి యూజ్ అవుతుంది, మనకి క్లారిటీ వస్తుంది. ఇప్పుడు వచ్చేసి ఫస్ట్ ఇది వచ్చేసి రీయూజబుల్ డస్ట్ కలెక్టర్. దీన్ని ఎట్లా ఇన్స్టాలేషన్ చేయాలి అంటే ఇక్కడ ఒక బటన్ ఇచ్చాడు మనకి బ్యాక్. దీన్ని ఇట్లా పెట్టేసి ఇక్కడ పైన ప్రెస్సింగ్ ఇచ్చాడు, ఇది ఇట్లానే. ఈ ప్రెస్సింగ్ తీసామనుకోండి ఇది వచ్చేస్తుంది. ఈ ప్రెస్సింగ్ ఇట్లా బటన్ నొక్కితే అయిపోతుంది. ఇప్పుడు ఇలా పట్టేస్తుంది ఇట్లా. ఇది ఒక పార్ట్, మెయిన్ పార్ట్. ఇది దీన్ని జాయింట్ చేసేసాం కదా. మనం ఇంకా ఏదైనా మనం క్లీన్ చేసేటప్పుడు ఆ డస్ట్ అనేది ఇది తీసుకుంటుంది, దీంట్లోకి వెళ్ళిపోతుంది. ఇది ఎలా క్లీన్ చేసుకోవాలనేది నేను చెప్తాను. ఇది ఇలా తీసుకొని ఇది దీంట్లో డస్ట్ ఉంటుంది మనకి. ఈ డస్ట్ క్లీన్ చేసుకోవాలి డైలీ. మనం ఎప్పుడైతే వ్యాక్యూమ్ క్లీనర్ వాడతామో ఆ రోజు ఇది తీసి క్లీన్ చేసుకొని మళ్ళీ సేమ్ దీంట్లో పెట్టేసుకోవాలి. ఇలా పెట్టేసుకొని మళ్ళీ నెక్స్ట్ మళ్ళీ ఇలానే సేమ్ పెట్టేసి అయిపోతుంది. ఇంకా నెక్స్ట్ వచ్చేసి ఇవన్నీ ఎలా పెట్టేసుకోవాలో చూపిస్తాను. ఇప్పుడు మా చెల్లి కొడుకు ఏముంది తీసుకున్నాను. ఇవన్నీ కొంచెం నాకు కన్ఫ్యూజ్గా ఉంది. వాడు చేస్తాడు, వాడు చెప్తుంటాడు, నేను ఎక్స్ప్లెయిన్ చేస్తాను. చెప్పు ఏమో ఎలా. ఇది పైపా? ఓకే, ఇలా ప్రెస్ చేయాలి. దీనికి అవసరం లేదా అంటే ఇక్కడ ప్రెస్సింగ్ ఇచ్చాడు కదా. ఇది కొంచెం పెద్ద చెప్పు. ఇది పెట్టేటప్పుడు మనకి ఆటోమేటిక్గా స్టిక్ అవుతుంది, తీసేటప్పుడు ఇది ప్రెస్ చేయాలి ఈ బటన్. ఓకే, నెక్స్ట్ క్లీనింగ్ కా ఇది పైపు సపోర్ట్ కోసం. ఇదేంటది అంటే ఓకే. ఇప్పుడు ఇవన్నీ పార్ట్స్ ఒకసారి 1, 2 ఇది ఫర్నిచర్ అంటే కింద కానీ కబోర్డ్స్ కబోర్డ్స్ కింద ఫ్లోర్ కూడా ఉంటుంటే చేసుకోవచ్చు. ఓకే, ఇది ఒకసారి ప్లగ్ పెట్టేసి రావచ్చు కదా. ఇప్పుడు ఇది ప్రాక్టికల్గా చూపిద్దామని నేను ట్రై చేస్తున్నాను. కింద మొత్తం చెత్త కొన్ని పేపర్స్ వేసాను. ఇప్పుడు ఆన్ చేస్తున్నా. ఆన్ చేసాక మీకు ఇంకా వాయిస్ వినిపిస్తుంది కదా, అందుకని ఇప్పుడే మాట్లాడుతున్నాను.
వైర్ కూడా 5 మీటర్స్ ఇచ్చాడు. చాలా అంటే చాలా ఎక్కువ ఇచ్చాడు. మంచిగా ఒక రూమ్ లో పెట్టేసుకొని ఆ మూలకి ప్లగ్ ఉన్నా కానీ రూమ్ మొత్తం కవర్ అవుతుంది వైర్ తోని. ఈ వైర్ తీసిన తర్వాత మళ్ళీ దీన్ని ఎలా ఫోల్డ్ చేయాలి ఏంటి అనేది చూసారు కదా, ఈజీగా వెళ్ళిపోయింది. ఇంకా దాంతో మనకి పని లేదు అన్నప్పుడు ఆ బటన్ నొక్కితే వైర్ అంతా క్లోజ్ అవుతుంది. చాలా చాలా ఈజీగా ఉంది. ఇట్లాగా ఇది సీలింగ్ మనకి కార్నర్స్ లో మనము చేయటం కష్టమైనప్పుడు ఇది పెట్టేసుకొని సీలింగ్ క్లీన్ చేసుకోవచ్చు. ఇప్పుడు ఎంత డస్ట్ వచ్చిందంటే నార్మల్గా లేదు, మొత్తం కంపు అయిపోయింది. ఇది దీనికి ఇంకా 3-4 ఆప్షన్స్ ఉన్నాయి. ఇంకా మరి వీడియో లెంత్ అవుతుందేమని ఇంకా స్టాప్ చేస్తున్నాను. చూసారు కదా వీడియో. అమెజాన్ వ్యాక్యూమ్ క్లీనర్ చాలా అంటే చాలా బెస్ట్ వ్యాక్యూమ్ క్లీనర్. ఇది మనకి ఎప్పుడైనా బద్దకు వేసినప్పుడు ఒక 2 డేస్ దీన్ని మొత్తం ఇల్లంతా క్లీన్ చేసామంటే మళ్ళీ 1 మంత్ వరకు వెళ్ళాల్సిన అవసరం లేదు. సీలింగ్ కానీ, కబోర్డ్స్ కానీ, చైర్స్ కానీ, సోఫాస్ కానీ ఏదైనా చేసుకోవచ్చు. చాలా ఈజీగా ఉంది. ఎవరైనా పిల్లలకి ఇచ్చినా చక్కగా వాళ్ళు ఆడుకుంటూ చేస్తారు దీంతో. చాలా యూస్ఫుల్ ఐటమ్. ఇది వచ్చేసి అమెజాన్ సేల్లో తీసుకున్నా నేను. మా నార్మల్గా అయితే 4000 ఉంది. ఆ సేల్లో మనకి 200 ఆఫర్ వచ్చింది, 3800 వచ్చింది. సో చాలా యూస్ఫుల్ ఐటమ్. నేను ఆ లింక్ అనేది మీకు డిస్క్రిప్షన్లో ఇస్తాను, కావాలి అంటే చెక్ చేసుకోండి. వీడియో నచ్చిందా మీకు యూస్ఫుల్ అవుతుందని అనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ క్లిక్ చేయండి. నేను ఏ వీడియో చేసినా మీ వరకు వెంటనే వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.